오늘도 밤에 잠을 자는데 당신의 코골이 때문에 뒤척이는 와이프. 그녀는 아마 삶의 하루하루가 퍽퍽할 수도 있습니다. 수면 건강 연구에 따르면 배우자 코골이로 인해서 숙면을 취하지 못하는 여성의 경우 삶에 지대한 영향을 끼쳐준다는 것이 최근 연구 자료에서 나오게 되었는데요. 특히 수면의 질뿐만 아니라 삶의 만족도, 그 다음날 피로감, 이와 더불어서 우울감과 무기력감, 그리고 건강에 대한 우려까지 삶의 전반적인 부분에 있어서 아주 안 좋은 영향을 끼치고 있습니다. 코에 끼는 비강 확장기, 수면 중에 입 벌림 방지 밴드, 모두 다 해봤는데 소용이 없었다고요? 당연합니다. 코골이는 기도가 좁아져서 발생하는 현상이에요. 그렇기 때문에 코호흡을 도와주는 비강 확장기, 코로 호흡을 강제하는 입벌림 방지 밴드, 모두 다 소용이 없었던 겁니다. 수면 중에 좁아지는 기도를 방지해주기 위해서는 기도 근육을 강화해야 합니다. 다음 영상에서는 논문으로 검증된 기도 근육 강화를 통해서 근본적으로 코골이를 없애주는 방법에 대해서 영상을 올려보도록 하겠습니다. 고정 댓글 확인해 주세요. 감사합니다.